ওবা, ইনো তুমি পয়লা আইছো নি? আমার নাম সেলিম। সেলিম? হাছা নি? তুমি গালিলর জমিদারর ফুয়া নি? হামেশা বাকিরর শরাবখানাত? অয় আমিউ। আর অইলেও হাছাউ, বাকিরর ইনো হকল থাকি দাম বেশি। বাড়ি থাকি যেতা লইয়া আইছলাম কারবারর লাগি, এগুন ছাড়া আমার আর দেরিয়া টেকা নাই। কারবার? হুনো নি, বুঝা যায় ইখান সম্পর্কে তার কুনু ধারণা নাই। ইতা দেখার দরকার নাই, খানিয়ার পানি নিজে লও। অয়, খাইমুনে। সব মেরা খাও। হুনো, ওগু সেলিম, আমি ভাবিয়া পাইছি খুব একটা বালা সুযোগ আইছে। আমরার লাগি ইতা আনি ঠিক না। অয়, অয়, খুব বালা একটা সুযোগ আইছে। আমরার লাগি ইটা খুয়ানি ঠিক অইছে। অখন আমরার কিতা করা? না, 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 ইগুর গেছে মাল পানি বউততা পাওয়া যাইবো। ঠিক, ঠিক। তুমি সেলিমর কথা হুনছো না নি? হে ইখানো কারবারর লাগি আইছে। কি জাত কারবার মামু? আমরার দেশো কারবার, ই দেশো তো গরিব আর উপাসিয়ে ভরা। ঠিক। তুই পাগলর লাখান মাতস, তুই বেআক্কল। না, আমার আরো সুন্দর একটা বুদ্ধি আইছে। ঠিক, ঠিক, ঠিক। কাইল সেলিমরে ধরার লাগি ফন্দি বার করমু। আর তারে বুঝাইলিমু, ইনো কারবারর লাগি তারে মতো আনমু। আচ্ছা, আচ্ছা। আমি আইতে বউত দেরি করিলাইছি। তুমি কিতা ঠিক করছো? আমরা সেলিমর লগে কিতা করতাম? আমি ঠিক করছি, মাতাল করিয়া টাউনর বারে নিয়া আমরা তার সব টেকা লইয়া যাইমুগি। অয়, আমরা তারে মদ খাওয়াইয়া মাতাল করমু, আর তারে টাউনর বারা নিয়া মারিয়া তার হকলতা নিমুগি, এরপরে তিনজনে বাটি লাইমু। আর যদি সরপঞ্চর গেছে কয়, যদি আমরা ধরা খাইলাই, তো কিতা করমু? অয়, যদি সরপঞ্চর গেছে কয়, তে কিতা করমু? কইতাম পারমু আমরা চিনি না, কুনু সময় দেখছি না। না, আমার আরোকটা বুদ্ধি আইছে। তারে কইমু কারবার আছে, পুঞ্জি দরকার, আর তার টেকা লইয়া টাউন ছাড়িয়া যাইমুগি। টাউন ছাড়িয়া যাইবায়গি নি? এই বেটা, মাত কথায় বুঝা যায় তোর কুনু আকল নাই, কুনু নীতি নাই। তুমার কথা বুঝরাম না। আমার কথা হুনো, আমরা কইমু মালর লাগি দামেস্কত যাইতাম, দামেস্ক থাকি মাল আনিয়া অনো দামে বেচতাম। হিখান থাকি মাল আনতে অইলে মোটা পুঞ্জির দরকার, আর হিলাখান টেকা তো আমরার কাছে নাই। তারে কইমু হে আমরার লগে শরিক অইতো। অয়, অয়, হে আমরারে টেকা দিলাইবো। ধরো, হে যদি আমরারে বিশ্বাস করে না? না, আমি বালা ঠিকে জানি হে কারবারো রাজি অইবো, কারণ হে ভিনদেশি, লগি দরকার, হে বাদশার লাখান চলে। আমরা তারে বেশ করে নিশ্চয়তা দিমু, লাভ দেখাইমু, যাতে হে সন্দেহ না করে। ও সেলিম, তে তুমি কিতা মনে করো? কিতা বা? কিতা মনে কররায় সেলিম? আমার পুঞ্জির নিশ্চয়তা কিতা? আচ্ছা, অখন আমরা বালা করি ঠিক করছি না তুমারে শরিক করমু করি। ইটা খালি একটা প্রস্তাব, আমরা মনে করি তুমি বন্ধু, বিশ্বস্ত বন্ধু। ওই বেটাইন, কিতা কও, ঠিক না নি? আসলে আমরা অপরিচিত কেউরে শরিক করতাম চাইরাম না। তে যদি আমরারে বিশ্বাস না করো, মনে চাইলে হরিয়া যাইতে পারো। আমরা যাই। না, থামো, তুমরারে আমি বিশ্বাস করি। ই ব্যাপারে আরেকটু চিন্তা করা দরকার। ইলা কারবার করতে বউত টেকার দরকার, যে টেকা রইছে হকলতাউ লাগি যাইবো। যদি লাভ না বারয়, তে পুঞ্জি খাটাইয়া আমার কিতা অইবো? না সেলিম, তুমি খালি লাভর পার্টনার, আর লুজার অইলে হকল দায় দায়িত্ব আমরার। আমরার পাইকারি কারবার, আমরার জানা আছে লাভ কিলান করতে অয়। অয়, ইটা আমরার পাইকারি কারবার, আমরার জানা আছে লাভ কত করি অইবো। ইলা অইলে আমি রাজি। তে আমার নিশ্চয়তার লাগি একটা লেখাপড়া করিল। ঠিক আছে, আমরা রাজি। তুমি যদি মালর লাগি দামেস্কত যাইতা চাও, আমরার কুনু আপত্তি নাই। অয়, আমরা রাজি। আমি তুমরারে বিশ্বাস করি। অউ লও টেকা। কাইল তুমার লগে লেখাপড়া করমুনে, বুঝছো নি বা? আর অউ লও, ওটা থামাইয়া রাখো। আর তুমি কুন্তা মনো করিও না, আমরা উট জোগাড় করাত যাইরামগি। অউ লও, তে যাইগি।